색빛 차를 탓고 달아나고 있어 잃어먹을 세상 넌 너 네 손을 잡은 내 손 상처뿐이지만 It doesn't matter when I'm with you 이길 수 없던 fighting bleeding losing 이젠 지쳤어 가질 수 없다면 I fucking keep it low Crying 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 이젠 집어쳐 I love you, I love you, I love you No matter what I do I, 미친데 그게 웃어줄 눈물은 이제 good bye Jump too soon 네번 칠 때 뒤돌아보지마 웃어낸 honey face I'm a loser I'm a loser I'm a loser Lover with a dollar side There's a loser I'm a lover I'm a lover I'm a lover I'm a lover with a dollar side It's a loser 전쟁같은 락 즐기만 했었던 나도 내 구원이었어 눈물, 눈물, 눈물 자 오늘 미디어 쇼케이스 토크 그리고 타이틀곡 루저 러버의 무대로 구성될 예정인데요 자 오늘 타이틀곡 무대 이후에는 기자님들과의 질의응답 시간도 마련돼 있습니다 이번 앨범 파이럴 에스케이브에서는 세상에 맞서 싸우거나 아니면 세상에서 아예 도망쳐버리고 싶어하는 소년의 진짜 속마음을 다루고 있습니다 예측할 수 없는 답답한 현실을 갑작스레 마주했을 때 상황을 헤쳐나가는 방식이 사람마다 다를 거라고 생각합니다 저희의 방식은 너와 함께 맞서거나 혹은 도망치는 것입니다 세상의 시선으로는 뮤저일지 몰라도 유일한 세계이자 구원자인 너에게는 서로를 구원하는 러버이고 싶다 방시혁프님께서 이번 타이틀곡에 제가 랩을 직접 써보면 어떻겠냐라고 제안을 해주셨어요 그래서 참여하게 됐는데요 처음으로 우선 타이틀곡 작업에 참여하게 돼서 개인적으로도 굉장히 의미가 남달랐고요 그래서 돈에 집착하는 어른들의 모습을 싫어하면서도 너와 나를 구하기 위해서는 돈이 필요하다고 깨닫고 한 방을 노린다는 의미를 담고 있습니다 특히 저희 또래들은 현실과 맞닥뜨리는 순간이 좀 더 빨라지는 것 같아요 그래서 더 어릴 때부터 돈에 대해서 생각하게 되는 것 같습니다 뭔가 생각을 해보면 화가 나도 뭔가 목 놓아서 막 정말 소리를 질러본 적이 딱히 없는 것 같아요 없어요 네 근데 이제 이번에 소리 지르는 연기를 하면서 좀 저의 다른 모습을 알게 됐던 것 같고 또 저의 그런 모습을 보면서 많은 분들이 시원한 쾌감을 느끼셨으면 좋겠습니다 아무래도 저는 이제 모아 분들과의 첫 만남부터 지금까지 지나온 길들을 표현하고 싶었어요 저희답게 오히려 더 신나고 모아 여러분과 함께 즐길 수 있는 곡을 쓰고 싶었습니다 이 곡을 듣고 이제 무대를 보면서 모아 분들도 행복함을 느끼셨으면 좋겠습니다 네 지금 저희의 모습과 감정을 노래로 표현하고 또 지금 저희랑 같은 시대를 살아가고 있는 또래분들의 마음과 그런 감정들을 잘 표현하고 대변할 수 있는 아티스트가 되고 싶습니다 또 저희가 항상 모아 분들에게 내일도 함께하자 아니면 오래오래 보자 이런 말들을 하곤 하는데 우리는 영원히 함께할 거야 라는 마음을 담아서 가사를 썼습니다 또 비록 요즘에는 저희가 모아 분들을 잘 볼 수 있는 상황이 아니잖아요 그래도 우리는 언제나 함께이고 또 우리 관계는 영원할 거야 라는 생각을 하면서 썼습니다 부담감을 느낄 때도 물론 있지만 피할 수 없는 부분이라고 생각을 하고요 그렇죠 부담감을 이겨내기 위해서 아까도 말씀드렸다시피 기준을 더 엄격하게 잡고 노력하고 있고 좋은 무대와 좋은 음악으로 저희의 노력을 증명할 수 있을 거라고 믿고 있습니다 저희가 3개월 만에 빠르게 컴백을 했는데 이번 활동 정말 행복하고 즐겁게 모아 분들과 소중한 추억 많이 만들고 싶습니다 좋은 모습 보여드리겠습니다 감사합니다 지금까지 투모로우바이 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 감사합니다 감사합니다 감사합니다.